네, 그래픽카드 소음 때문에 AS 하기 전에 한번 좀 보여드릴게요. 지금 소음 들리시죠? 이 소음이 어디서 나냐면 그래픽카드 때문에 나는 건데, 제가 보여드리면 지금 여기 이렇게 그래픽카드 도는 게 3개가 있잖아요. 근데 이게 가운데서 나는 거예요. 보시면 제가 강제로 멈춰볼게요. 가운데 거를. 안 나죠? 이놈이 때문에 문제거든요? 이 가운데 거? 다시 소음 나죠? 근데 이 첫 번째 거는 아예 안 돕니다. 요거, 얘는 아예 안 돌죠, 지금? 이 끝에 거는 도는데, 얘는 큰 영향은 없어요. 그러니까, 얘는 큰 영향은 없죠? 지금 시끄러운 거는 이 가운데 거 때문에 그러거든요? 요놈? 그죠? 조용하죠? 근데 이게 부스터 때문에 그런 건 아니고 가운데 거 돌면 다 시끄러워질 거죠? 예, 좀 시끄러워졌죠? 이게 부스터 때문인 게 아닌 게 여기 이제 부스터 기능 이런 거 켜고 끄고는 아무 상관이 없어요. 고 지금 부스터 기능 끄면 더 시끄럽죠? 아, 이게 소음이 너무 커서 아무튼 좀 이번에 좀 잡았으면 좋겠습니다.